오늘 요나서를 통해서 하나님께서 주시는 말씀을 우리는 받겠습니다. 今日はヨナ書を通して神様からいただく御言葉を聞きます。 요나서는 하나님의 백성들이 아닌 이방인들에게 구약 성경에 주었던 유일한 성경 말씀입니다. ヨナ書というのは旧約聖書においてイスラエルの民ではないアッシリアのニネベの民に対して与えられたヨナの預言です。 이 요나라는 이 인물이 선지자가 활동했던 그 시대가 이 북쪽 이스라엘에 있어서는 가장 평화로운 때였습니다. このヨナが活躍した時代というのは北イスラエルが一番平和な時代でした。 북쪽 이스라엘은 늘 우상 숭배를 했기 때문에 재앙이 많았습니다. というのも北イスラエルはいつも偶像崇拝をしていたので災いが多かったのです。 전쟁이라든가 戦争、 또 아니면은 기근이라든가 飢饉、 또 역병이라 전염병이라든가 あるいは疫病、伝染病、 이런 것들이 우연이 아니라 하나님의 심판으로 하나님의 그 심판으로서 나타나는 것입니다. ですがそういった災いは偶然ではなくて神様の裁きとして与えられているものです。 그 길에서 벗어나고 돌아오도록 하기 위한 것입니다. その偶像崇拝の道から抜け出して立ち返ることを求められたわけです。 그런 시대는 해외 다른 나라에 복음을 전할 수 있는 그런 입장이 아니죠. ですがそのように災いが続いていてはとても海外に福音を伝えに行くことはできないでしょう。 자기들도 지금 힘들고 죽을 입장인데 다른 나라 가서 하나님을 믿으라고 할 수는 있는 그런 입장들이 안 되는 거죠. 今自分が大変でもう自分のことで精一杯なのに他の国に行って神様を伝えなさいと伝えることはできません。 근데 이 요나가 살던 그 시대만 한 40년 동안 참 평화 시대였습니다. ですがヨナが生きていたこの時代というのは北イスラエルが平和な時代でした。 여로보암이라고는 이 여로보암 2세가 그 통치를 했던 때였어요. ヤロボアム2世という王様が統治していた時代です。 그때 하나님께서 요나라는 선지자를 불러가지고 저 가장 그 시대의 가장 큰 나라였던 그 아스리아 그 수도가 니네베에 있는데 니네베에 가서 복음을 전하라 이렇게 말씀했습니다. その時代に神様は北イスラエル人のヨナを召されてその当時一番の大国であったアッシリアそのアッシリアの首都ニネベに行って福音を伝えなさいと言われます。 우리가 전도를 하거나 해외에 나가서 선교를 한다고 하면은 하나님은 여러 가지를 보장해 주십니다. 私たちが伝道したりあるいは海外に行って宣教する場合神様はいろんなことを保証してくださいます。 왜냐하면 그 평화스러워야 모든 것이 잘 평화스러워야 선교를 할 수가 있기 때문에 그렇습니다. なぜなら自分が平安で平和であってこそ伝道宣教することができるからです。 이 반대로 말한다면은 전도 선교를 하면은 평화가 옵니다. 逆に言えば伝道宣教をすれば平和が来ます。 정말 재앙이 떠납니다. 本当に災いが去ります。 그게 하나님의 소원이기 때문에. そのことが伝道宣教が何よりもの神様の願いだからです。 우상 숭배하면은 하나님을 모르고 우상 숭배는 재앙이 온단 말이죠. 神様を知らずに偶像崇拝をすると災いが来ます。 지금 뭐 세계에 계속 재앙들이 많이 일어나고 있습니다. 今世界各地で災いが続いています。 그런 나라 특징이 뭐냐? 정말 하나님을 모르고 예수 그리스도를 모르고 우상 숭배하는 나라들이에요. そのような国の特徴は本当に神様を知らない、イエス・キリストを知らない、そして偶像崇拝をしている国です。 일본도 이런 재앙이 많습니다. 日本でもたくさん災いが災害があります。 특별히 그런 곳에 그 우상 숭배가 심합니다. 特に災害がある地域を見てみると偶像崇拝の深刻な地域である 전도 ことが分かりま 선교하는 그 す。 사람들이 별로 없는 곳이에요. 伝道宣教する人々はあまりいない地域です。 우리가 그래서 그것을 알고 정말 전도 선교를 위해서 마음을 담는다면 하나님이 모든 것을 축복을 받겨 주십니다. 私たちが災いを止める伝道宣教であることを知って私たちの思いを伝道と宣教に向けるとき神様は祝福を増し加えてくださいます。 근데 그 중에서도 강대국 선교, 강대국 전도를 하나님은 정말 기뻐하십니다. その中においても兄弟国への伝道と宣教を神様は本当に望んでおられます。 우리가 이제까지 알고 있기는 이 전도나 선교를 어려운 사람들, 약한 사람들, 조그마한 사람, 어려운 나라들을 생각합니다. これまでの私たちの伝道宣教へのイメージというのは貧しい国に行って途上国に行って助けてあげるとかあるいは大変な思いをしている人貧しい人たちに伝道するこういったイメージがあります。 이제까지 선교사님들이 그렇게 해왔습니다. 実際これまでの宣教師たちもそのような活動をしてきまし 그래서 た。 우리도 다 그렇게 알고 있죠. ですから私たちもそういうイメージが強いですね。 근데 성경은 반대로 말씀합니다. ですが聖書は逆のことを言っています。 하나님은
강대국에 가서 선교를 하라 이렇게 말씀합니다. 神様は兄弟国に行って大国に行って伝道しなさいと言われます。 왜 그럴까요? なぜでしょうか。 하나님의 절대 목적은 이 세상을 하나님의 나라로 만드는 것입니다. 神様の絶対目標はこの世界を神の国にすることです。 원래 하나님께서 인간을 만들 때는 하나님의 나라를 만들기 위해서 창조했습니다. もともと神様が人間を作られたのも神の国を作るためでした。 그런데 사탄 마귀가 인간을 속여서 자기 종으로 만들었단 で 말이에요. すが悪魔サタンが人間を騙して自分の奴隷にしてしまいます。 그리고 자기 나라를 만드는데 특별히 강한 사람들을 붙잡고 그런 나라를 만듭니다. そして自分の国を立て上げるとき、サタンは特に強い人たち、権力者を捉えて、その人たちを利用してサタンの国を作り上げます。 예. 이 모든 종교는 우상 종교는 하나님을 대적하는 종교는 니무롯이라는 그 사람을 통해서 시작됐어요. すべての偶像のルーツを突き止めて遡っていくと、ニムロデという人から始まっています。 그 사람은 아주 자이언트 거인이었어요. このニムロデは巨人でした。とても大きな体の持ち主です。 그리고 정말 사냥을 잘했습니다. そして優秀な狩人でした。 그 시대는 이제 아주 그 짐승들이 사나웠던 시대였어요. その時代は今よりずっと獣が粗暴だった。とても特にもっと危険だった時代です。 왜냐하면 사람들은 적고 아주 사나운 짐승들이 많은 때였어요. なぜかというと人間の数は少なくですが獣は数が多い、そういうもっと今より自然だった時の時代なわけです。 지금은요 짐승들이 사람을 무서워져 오히려. 今はむしろ動物の方が人間を恐れる時代ですね。それだけ技術も発展していますし。 그 당시에는 사람은 숫자는 적고 아주 짐승들이 많은 때였단 ですが 말이죠. その時というのは人の数は少なく獣は多く武器もろくにない時代でした。 그러니까 그 짐승들로부터 보호를 할 수 있는 그런 이 영웅이 필요한데. ですからそういう獣から町の人々を守る英雄が必要でした。 그리고 또 그 당시에 식량도 부족했기 때문에 짐승을 잡아서 사냥을 해서 먹던 시대였습니다. また当時は食料も今のように農業が発達しているわけではありませんから、狩猟時代ですので、どうやっていかにしてその獣たちを飼って食料にするかが大事な時代でした。 그래서 사냥을 잘하고 짐승을 많이 잡고 하는 그 리무렛이 모든 사람들의 영웅이 되었던 で 것입니다. すから優秀なハンター、狩人であったニムロデというのは全ての人の英雄だったわけです。 그래가지고 자기가 하나님처럼 되려고 했어. そしてこのニムロデは自分が神になろうとしました。 그게 이제 사탄이 역사하는 거예요. そこにサタンが働いたわけ 그때부터 ですね 모든 。 종교들이 나왔습니다. 自分を神格化するこのニムロデをルーツに全ての宗教が始まりました。 그 사탄도 강한 사람을 붙잡아서 자기 나라를 만듭니다. このようにサタンも強い人を利用して自分の国を作ります。 강한 나라가 뭘 신을 우상을 섬기면 다 작은 나라들도 다 그것을 모방해서 그 신을 믿습니다. 実際強い国がある偶像崇拝をすると、その周りの国々は全部その兄弟国の真似をして同じ偶像崇拝を始めます。 저렇게 강한 나라 되려면 저 신을 믿어야겠다 이렇게 생각하는 거죠. なぜあの国はあんなに強くなったのか、私たちもあの国を真似て同じ神を拝もう、そうすれば私たちも強くなるはず、このように思うわけです。 사탄도 그런 방법을 꼭 쓴단 말이죠. サタンも必ず強い国、兄弟国を捉えるという方法を使っています。 그 사탄의 나라를 무너뜨리기 위해서 하나님은 또 반대로 하십니다. ですが神様はそのサタンの国を滅ぼすために逆のことをなさいます。 강한 나라를 하나님은 복음화를 시키려고 해요. 神様も強い国を福音化させようとします。 아주 이 사람으로 같으면 아주 성공한 사람들, 유능한 사람들을 복음화시키려고 해요. 人間の場合はとても成功した人、優秀な人、権力者を福音化しようとします。 그래야 하나님 나라가 되니까요. そうしてこそ神の国になるからです。 그래서 이 유럽이 빨리 기독교 국가가 된 이유가 それで実際にヨーロッパの福音化が速やかに進んだ理由も、 먼저 가장 로마라는 가장 강대국이 먼저 기독교 국가가 됐습니다. まずはローマ帝国という強い兄弟国がまずキリスト教国家になりました。 세계에서 가장 강국이 기독교 국가가 되니까 다 따라서 하는 거죠. 世界で一番強い国がキリスト教の国になるから、周りの国もそれを真似したわけです。 그리고 두 번째는 그 당시에 선교를 왕들이나 귀족을 대상으로 했습니다. そしてもう2つ目はというのは、その当時伝道宣教を誰を相手にしたのかというと、王族や貴族を相手に伝道しました。 왕이나 귀족이 예수 그리스도를 믿으면 다른 사람도 다 따라서 믿습니다. 王族や貴族がイエス様を信じると、その下の人たちもみんなついて一緒にイエス様を信じます。 그래서 서기 800년도에 이미 전부 유럽은 기독교 국가가 됐어요. その結果800年頃にはもうすでにヨーロッパはすべてキリスト教国家になりました。 신성 로마 제국이라는 나라가 세워졌고
카를로스라는 그 황제가 세워졌죠. 神聖ローマ帝国という国が建てられ、カール5世が即位します。 전 유럽이 다 기독교가 된 そ 거예요. してヨーロッパ全体がキリスト教国家になりました。 근데 그 뒤부터 이게 늦어지는 이유는 뭡니까? ですが、その後の福音化が進まない理由は何でしょうか。 첫째 복음이 약해져서 그렇고 もちろん福音が弱くなったからで 또 す。 방법이 틀렸단 말이죠. そして2つ目に方法が間違っているからです。 강대국을 선교하려고 하지 않아요. 兄弟国を宣教しようとしません。 또 왕이나 귀족을 상대로 하지 않아요. また王や貴族を相手にしようとしていません。 그래서 이런 아프리카나 이런 나라도 보면은 추장이 예수를 믿으면 나머지 사람을 다 따라서 믿지요. 例えばアフリカの宣教の場合も、その部族の主張がイエス様を信じると、その部族はみんな一斉にイエス様を信じます。 밑에 사람이 아무리 믿으려도 위에가 안 믿으면은 못 믿는 거죠. いくら部族の下の人たちを救おうと思っても、上の人が信じないと彼らは信じることができないのです。 이슬람교가 바뀌려면은 위에 있는 권력자들이 가장 위에 있는 사람들이 바뀌어야 믿으면 믿는 거죠 다. またイスラム教徒が変わるためにも、一番トップの人が変われば、その下にいる人たちもみんな変わって信じるようになります。 북한에 있는 위에 가장 조건자들이 믿거나 바뀌면은 믿는 거죠. 다. 北朝鮮の場合も一番トップにいる権力者、特権者たちが信じるときに国全体も変わっていき 밑에 ます。 사람들 하면 믿고 싶어도 믿을 수가 없는 거예요. いくら下の人たちに伝道しても、その人は信じたいと思っても信じれる環境ではありません。 그런 방법 전략을 쓰질 방법을 모르기 때문에 그런 거죠. ですが、その兄弟国にまた強い人に伝道宣教するという方法を失っているので、今福音化が大きくは進んでいません。 근데 성경은 그렇게 바른 방법을 알려주는 そこで 것입니다. 聖書はいつも正しい方法を教えてくれます。 가장 첫 번째 구약 시대 선교가 요셉이 애굽에 가서 선교한 것입니다. 聖書で一番最初の宣教はヨセフがエジプトに行って宣教したことでした。 그 당시에 이 애굽은 가장 강국이었습니다. その当時のエジプトはその地域で一番の兄弟国です。 그 나라를 살려야 다른 나라 다 산단 エ 말이에요. ジプトを救ってこそ他の人を救う、他の国を救うことができま 그 す。 나라가 기근이 들면 전 세계도 기근이 드는 で 것이죠. すがエジプトが飢饉になると全世界が飢饉になります。 네. 그래서 요셉을 보내서 7년 기근을 해결하는 그런 선교를 하도록 했습니다. そこで神様はヨセフを使わして7年間の大飢饉を止める大宣教をさせました。 그리고 모든 그렇게 됨으로써 이스라엘 사람들 다 기근해서 보호를 받을 수가 있었습니다. そしてエジプトが救われたのでイスラエルも救われることができる、そのような答えを与えてくださいます。 또 성경의 이 요나서입니다. そしてその後の宣教がヨナ書です。 요나에게 1장 2절에 보면은 너는 일어나 저 큰 성읍 니느웨로 가서 그것을 향하여 외쳐라. ヨナ書1章2節を見ると、立ってあの大きな町ニネベに行き、これに向かって叫べ、彼らの悪が私の前に上ってきたからだ 그 とあります。 악독이 내 앞에서 항달되었음이라 하시니라. 彼らの悪が私の前に上ってきたからだ。 근데 요나는 그 느헤웨로 가지 않고 반대쪽으로 도망갔습니다. ですがヨナはニネベに行くのではなく、反対側のタルシシュに逃げました。 왜냐하면은 자기보다도 강한 사람들에게 복음을 전해서 축복을 받도록 구원을 받도록 하는 것은 인간적으로 심리적으로 싫어하는 것입니다. なぜかというと、自分より地位が高い人、自分よりうまくいった人がさらに福音を信じてさらに救われうまくいくようにしてあげるというのは人間の心理的に抵抗があります。 자기보다도 좀 힘들고 어렵고 가난한 사람, 약한 사람은 도와주고 싶은 마음은 누구나 다 있습니다. 自分より大変な思いをしている人、かわいそうな人を助けてあげたいという気持ちは誰もが持ちます。 그래서 자기보다도 잘 살고 강하고 잘 나가는 사람한테 복음을 전해서 그 사람이 더 축복을 받도록 하는 것은 사람으로서는 심리적으로 싫어하는 거예요. ですが自分より豊かで地位も高くて自分よりうまくいっている人にさらに福音を伝えて救い出そうというのは心理的に抵抗感があるわけです。 또 한 가지는 그 당시에 강하다는 말은 아주 여러 나라를 침략했기 때문에 그렇죠. 여러 나라를 침략했기 때문에 악한 일을 많이 했기 때문에 강국이 됐어요. もう一つ、その古代の時代にアッシリアが兄弟国だったというのは、それだけ周りの周辺国家を侵略して征服してたくさん悪事を行っていたので強くなっていたわけです。 착한 사람은 복음을 전하고 그 사람 더 복을 받게 하고 싶지만은 악한 사람을 우리 복음을 전해서 그 사람이 더 잘 되도록 하기라는 것은 사람의 심리로는 싫어하는 거죠. 優しい人、いい人には福音を伝えたいと思いますが、たくさん悪いことをした人に対してその福音を伝えたいと思うのはなかなか難しいことです。 그 아스리아 나라는 느헤라는 나라는 자기 이스라엘보다 훨씬 크고
또 악한 나라단 말이죠. このニネベ、アッシリアというのは自分よりずっと大きな国で、しかも悪い悪の国であるわけです。 가서 복음을 전해서 그들을 멸망받지 않고 축복받게 하라. なのに神様はそこに行って彼らに福音を伝えて、彼らが滅びることなく祝福されるようにしなさいと言われるわけです。 우상숭배 버리고 너희들이 멸망받지 않기 위해서는 하나님을 믿으면 된다. 이렇게 전하라 이 말이죠. 彼らにその災いを止めるためには偶像崇拝を捨てて本当の神様を信じればいいと伝えなさいと言われるわけです。 근데 싫은 거예요, 그게요. ですがヨナはそれが嫌でした。 그래서 도망갔습니다. ですから逃げ出します。 그런데 하나님은 절대 자기의 목적을 포기하지 않죠. ですが神様は決してご自分のご計画を諦めません。 요나가 탔던 배에 큰 풍랑이 일어납니다. ヨナが乗っていたその船に大きな嵐がやってきます。 사공들은 살기 위해서 막 짐들을 다 무거운 짐들 다 바다에 버립니다. もう今にも難破しそうなので水夫たちは恐れて船の荷物を全部海に投げ捨てました。 그래도 뭐 풍랑이 더 세워져요. それでもこの嵐は止まらず、今にも船がひっくり返りそうです。 어떻게든 육지로 배를 대려고 해도 도저히 풍랑에 육지를 접근할 수가 없었습니다. どこか陸に近づこうとしてもあまりにも風がひどくて暴風がひどくて陸に近づくこともできません。 그래서 분명히 이것은 하나님이 벌이다 이렇게 생각했어요. そして彼らはこれはただの偶然ではなく神罰だと考えました。 그래서 제비뽑기를 했어요. そして誰が神罰の対象なのかを知るためにくじ引きをします。 이 요나가 이게 걸린 것입니다. そこでヨナが当たってしまいました。 우리가 도대체 무슨 죄를 졌기에 이런 벌을 우리에게 받느냐? 船長は聞きます。一体あなたは何をしたのでこのような罰を受けているのですか。 내가 하나님의 명령을 어기고 지금 도망가고 있어서 하나님이 이게 나 때문에 이런 풍랑이 일어나겠다 이렇게 そうした 말했어요. ら今私は神様の命令を破って逃げ出しているので、きっと私のせいでこのような暴風が起きているのでしょう。 나를 죽이면은 나를 바다에 던져놓으면은 이제 풍랑은 잠잠해질 것이다. 私を捕らえて海に投げ込みなさい。そうすれば海は静かになるはずです。 그래서 요나를 바다에 던졌어요. それで水夫たちはヨナを海に捨てました。 근데 꼭 뭐 얘기 같은 얘기죠. 근데 사실입니다. 큰 어떤 물고기인지는 모르겠어요. 큰 바닷고기가 요나를 삼켰습니다. そしたらなんだかおどけ話のようですが実際にあったことです。大きな魚がやってきてヨナを飲み込むわけです。 그래서 요나를 니느웨까지 가가지고 거기서 토해냈습니다. そしてこのヨナをニネベにまで連れて行って、そしてニネベの陸地で吐き出しました。 그리고 그 하나님 살리신 것이죠. つまり神様が彼を生かしたわけです。 그래서 다시 요나에게 명령을 합니다. そしてもう一度ヨナに命令しました。 그게 3장 1절과 2절 말씀입니다. それが3章の1節と2節です。 여호와의 말씀이 두 번째로 요나에게 임하여 이르시되 일어나 저 큰 성읍 니느웨로 가서 내가 내게 명한 말을 그들에게 선포하라 하신지라. 再びヨナに次のような主の言葉があった。立ってあの大きな町ニネベに行き、私があなたに告げる言葉を伝えよう。 큰 성읍 가장 강국이었어요. 大きな町、一番の兄弟国です。 실제 있었던 나라입니다. 実際に存在した国です。 영국 대형 박물관에 그 유적들이 다 있습니다. 大英博物館にあるとアッシリアの遺跡から発掘されたたくさんの遺物があります。 하나님은 그 강국들을 이 복음하셔서 하나님 나라를 만들려고 하시는 것입니다. 神様はいつでも兄弟国を福音化して、そして世界福音化をなさろうとしているわけで 근데 す。 하나님의 목적을 이루기 위해서 그렇게 하는데 만약에 잘 하지 않으면 억지로라도 시킵니다. このことが神様の目的なのですが、もし私たちがそれに従わないときは神様は無理強いにさせてでもなさいます。 그 풍랑이라도 이렇게 해가지고 요나가 바닷속에 들어가도록 합니다. 暴風さえ起こして神様はヨナが海の中に投げ落とされて、そしてこのニネベに連れてこられるようにされるわけです。 억지로죠, 억지로. これは無理強いしたわけですね。 그냥 가라고 할 때 가는데 도망가다가 지금 뱃속에 들어가지고 물속에 뱃속에 들어갔으니 얼마나 답답하겠습니까? もうスムーズに従ってほしいのに逃げ出して、しかも魚の腹の中にいることになって、どんなに神様ももどかしいでしょうか。 아니 얼마나 그 물속에 물고기 뱃속에 들어있으니까 이 굉장히 숨이 막히고 답답할 거 아니냐 이 말이에요. ヨナの場合もスムーズに従っていれば問題なかったんですが、もう魚の腹の中で3日3晩過ごすことになってどんなに息苦しかったでしょう。 그래서 막 이제 힘드니까 막 회개를 하는 거예요. そしてもう辛いので悔い改めをするわけです。 그러니까 그렇게 고통을 받은 거죠. つまりヨナは
受けなくてもいい苦しみを受けることになりました。 억지로라도 하나님 그렇게 시킵니다. ですが神様は無理強いをさせてでもご自分のご計画をなそうとします。 그 다음 시대가 있었는데 그게 바벨론 시대였습니다. このアッシリアの次の時代はバビロンの時代でした。 바벨론에 가서 이스라엘 백성들이 선교를 안 하니까 반대로 이 속국이 되고 말았습니다. イスラエルの民たちがバビロンに宣教しなかった結 포로가 되고 果、 말았습니다. 逆にバビロン帝国の捕囚になってしまいます。 포로가 돼가지고 포로로 끌려가서 또 억지로 했습니다. 捕囚として連れて行かれてバビロン帝国で仕方なしに無理強いに伝道宣教することになります。 그게 이 다니엘이라든가 다니엘의 친구입니다. それがダニエルや3人の友人です。 또 다음 시대가 지나서 로마의 속국이 되었습니다. そしてその後の時代はローマ帝国の時代。このローマ帝国の時代でも植民地になりました。 억지로 이제 하나님이 시키는 거죠. 神様は無理強いにさせてでもローマ福音化をさせようとしたのです。 그때 바울은 정말 성령 인도를 받고 이 억지가 아니라 정말 성령 인도 받고 한 것이죠. ですがパウルは無理やりにではなく聖霊に導かれてローマを福音化しなければならないとつかみました。 성령 인도를 받고 이 사도행전 19장 21절을 보면은 내가 노마도 보아야 하리라. 聖霊の導きを受けて使徒19章21節を見てみると私はローマも見なければならないと言いました。 오늘같이 로마 같은 나라 강대국들입니다. 今日のようなローマ帝国というのは大国です。 일본입니다. 日本もそうです 또 。 중국, 中国、 인도 インド、 이런 나라들이 강대국이에요. そういった国が大国です。 또 미국이라든가 またアメリカ、 뭐 유럽이라든가 ヨーロッパ 그런 데 가서 선교한다는 것은 사람들이 잘 이해를 못하죠. ですが、そういう先進国や大国に行って伝道するというのはあまり人々が理解しがたく思っています。 그게 영적인 것을 우리가 알아야 합니다. ですが霊的なことを知らなければなりませ 그리고 ん。 강국들이 하나님 나라가 되어야 다른 나라도 다 될 수가 있기 こ 때문에 のような 그렇습니다. 大国が神の国になってこそ周りの国もすべて神の国になることができるからです。 조금 나라에서 큰 문제가 일어나도 세계적인 큰 문제가 없습니다. 例えば小さな国で何か問題が起きてもあまり全世界的にニュースにはなりません。 근데 큰 나라 일본이라든가 중국, 인도, 뭐 미국 이런 나라에 문제 오면 전 세계에도 문제가 오는 거예요. ですが大きな国、例えば日本や中国やインド、こういった国で何か問題が起きるとそれはすなわち世界の問題にもなるわけです。 중국에서 코로나가 발생했어요. 中国からコロナが始まりま 또 した。 인도에서도 발생했어요. インドでもまた変異型が起きましたね。 큰 나라이기 때문에 파급이 큰 거죠. その国が大国なのでその分世界に影響力が強いのです。 그래서 큰 나라 일본 보고만 안 되면 일본에 큰 문제가 오죠. ですから大国、アジアの場合は日本ですね。日本が福音化されないと大変なことになります。 전 세계에 문제가 온단 말이죠. 全世界に問題が来ます。 반대로 일본을 보고만 해야겠다 하면 모든 응답이 옵니다. 逆にこの大国日本を福音化しようと思うならば神様はそのために全てを加えて与えられます。 그 하나님의 목적을 그것이기 때문에 그렇습니다. 神様の目的がこのことだからです。 또 자기보다도 강한 자, 능력 있는 사람들을 보고만 할수록 응답이 옵니다. また自分より上の人、自分より強い人を伝道しようとするとき、神様はそれが可能になる力と答えをくださいます。 일본이 기독교가 되려면 강한 사람들, 능력 있는 사람들이 먼저 복음을 받아야 합니다. 日本がキリスト教国家になるためには日本で力のある人、権力のある人、高い地位にいる人たちが福音を聞いて救われなければなりません。 교회가 전혀 그런 생각을 못 하고 있어요. ですがこれまでは全く教会がそういったことを考えられていませんでした。 그러니까 이 응답을 잘 못 받는 で 거죠. すからあまり答えも受けられなかったので 그래서 す。 보문성교 성도님들이 자기보다도 강한 사람 또 이미 성공한 사람을 복음화 해야겠다는 마음을 가진다면 많은 응답이 옵니다. そこで福音宣教協会の皆さんが自分の現場において自分より強い人、自分より高い地位にいる人に福音を伝えよう、伝道しようと思うときに神様はたくさんの答えを与えてくださいます。 근데 두 번째로 그러면 그런 사람들, 그런 나라를 어떻게 복음화할 것인가? では2つ目です。では自分より強い国、強い人をどのように福音化すればいいのでしょうか。 우리가 비록 약한 것 같지만은 그렇지 않습니다. 私たちが弱いように思えますが実はそうではありません。 우리는 그 어떤 사람보다도 강한 하나님의 사람들입니다. 私たちはどんな人よりも強い神様の人です。 모든 축복을 받은 것입니다. すべての祝福を受けています。 모든 것을 가지고 있는 사람들입니다. すべてを持っている人たちです。 우리는
참 왕이신 그리스도를 통해서 사탄에서 해방받은 하나님 자녀들입니다. 私たちは誠の王であるキリストによってサタンから解放された神様の子供です。 모든 죄를 다 깨끗하게 용서받은 거룩한 하나님 백성입니다. またすべての罪をきれいに許していただいた聖なる国民です。 하나님의 자녀예요. 神様の子供です。 그리고 하나님의 성령을 우리 안에 들어오셨습니다. そして神様の聖霊が私たちの中に入ってこられました。 그리스도는 참 선지자로 우리 속에 성령으로 오셨어요. キリストが誠の預言者として私たちのうちに聖霊として共におられます。 예, 모세가 쓴 모세 오경을 보면은 출애굽은 바로 해방을 말합니다. モーセが書いたモーセ5章を見てみると、出エジプト記はまず解放のことです。 우리는 사단에서 해방받은 거예요. 私たちはサタンから解放されました。 그리스도를 통해서. キリストを通して。 그리고 레위기에서 보면은 이제 피제사를 드림으로써 예수님의 거룩한 피로 우리는 거룩한 하나님의 자녀가 되었습니다. そしてレビ記を見てみると、ずっと生贄を捧げます。これはキリストの血潮によって私たちはもう罪のない清い聖なる国民になったことを表しています。 어떤 죄도 하나님은 이제 기억지도 않고 우리를 거룩하게 하셨어요. 私たちのどんな罪も神様は覚えてすらおらず、私たちを聖なる国民としてくださいまし 그게 た。 레위기세요. これがレビ記です。 그리고 민수기는 그 이스라엘 백성들을 이제 가나안 땅을 정복하는 그런 전도자로 만든 거죠. そして今度民数記はそのように帰られたイスラエルの民たちが今度はカナンの地に入って征服していく伝道者になったということを書かれています。 우리 속에 성령으로 오셔서 우리가 강대국 우리보다 강한 사람들을 전도 선교할 수 있도록 하셨습니다. 私たちのうちに聖霊として共におられて、私たちが自分よりも強い人、強い国、大国に伝道宣教できるようにしてくださいました。 그렇게 하도록 성령님은 우리 안에 예수님이 そ 들어오셨습니다. のためにイエス様が聖霊として今一つになっておられます。 그렇게 하기 위해서 우리를 구원하셨단 その 말이에요. ために私たちを救ってくださいました。 그리고 또 요한복음 15장 4절에 5절에 보면 예수님은 이렇게 ま 말씀하셨습니다. たヨハネ15章4節から5節を見てみると、イエス様はこう言われました。 나는 포도나무고 너희는 가지다. 私はブドウの木、あなたは枝です。 이 포도나무와 가지를 보면은 어떤 나무들보다도 이 포도나무는 가지가 아주 연약합니다. このブドウの木の枝を見てみると、実は他のどんな樹木よりもブドウの木の枝というのはとても細くできています。 나무에 비해서 가지가 너무 약해요. この木の太さに比べてすごく枝が弱い作りになっているん 만약에 です。 가지가 강한 보면은 열매가 잘 안 맺어요. そしてこの弱い枝にはあまり実が結ばれません。 아니 강한 가지에는 むしろ枝が太く強くなってしまうと、その枝にはあまり実が結ばれません。 오히려 강한 약한 이 가지에 더 열매가 많이 맺어요. むしろ細い、そして弱い、そんな枝にたくさんのブドウが実るわけです。 그래서 이 포도나무는 반드시 이게 나무를 받쳐주는 걸 해줘야 합니다. ですから必ずブドウの木の栽培の時にはその枝を支える添え木をしてあげないといけません。 내가 약하니까 때 붙어 있어야 해요. そして枝が弱いからこそしっかり木につながっていないといけません。 우리는 아무것도 할 수 없어요. 예수님께 하나가 되어서 붙어 있으면 돼요. 私たちは何もありませんが、でもキリストと一つになってつながっていれば大丈夫です。 성령님 우리 안에 들어오셔서 그리스도와 하나 되도록 하셨습니다. 聖霊様が私たちと一つになってキリストと一つになるようにしてくださいま 그걸 し 믿는 た。 것입니다. そのことを信じることです。 갈라디아 2장 20절에 그리스도 함께 내가 죽었고 함께 부활했고 하나님 보좌에 앉아 있음을 믿는 것입니다. ガラティア2章20節のように、私はキリストと共に死に、キリストと共によみがえり、そしてキリストと共に天のところに座っていることを信じることです。 성령님이 우리 안에 들어오셔서 그렇게 해주셨어요. 聖霊様が私たちのうちに入ってそのようにしてくださいました。 우리가 약한 것 같지만은 주님과 함께 보좌에 앉아 있어요. ですから私たちは弱いように見えますが、実はイエス様と共に天の御座に座っています。 그리고 주님께서 우리를 선교사로 전도자로 파송한 것입니다. そしてそのように強くして神様は私たちを伝道者として宣教師として派遣されるわけです。 예수님께서 말씀하셨습니다. 아버지께서 나를 보내신 것처럼 나도 너희를 보낸다. イエス様はこう言われました。父が私を使わしたように私もあなた方を使わします。 우리는 그리스도를 통해서 그리스도께서 우리를 파송한 사람들입니다. 私たちはキリストによって使わされたものです。 그래서 왕 같은 사람들이에요. ですから王であるものです。 제사장 같은 사람이에요. 祭司です。 이 모든 사람들을 이 복음 전하는 우리는 영적 서밋 대사입니다. すべての人たちに福音を伝える私たちは霊的サミット大使です。
모든 사람 어떤 사람에게도 복음을 전할 수 있는 사람들이에요. どんな人にでも十分に福音を伝えることができる者たちです。 이미 그리스도와 하나 되기 때문에 우리는 모든 것을 가진 것이에요. もうすでにキリストと一つになっているので、私たちはすべてを手に入れました。 자기보다도 권력이 있고 뭐 경제에 많이 가지고 있어도 부러울 그 대상이 아닙니다. 自分より権力を持っていたり豊かであったりしたとしても、私たちがそれで怯えてしまったり、あるいは羨んだりする必要はありません。 예수님께서 이 땅에 오셔서 사람들 보고 야 부럽다 너희들 좀 부럽다 나보다 또 행복한 것처럼 보인다 그렇게 말씀하지 않았습니다. イエス様がこの世に来られて、ある人々を見て、いやあなたはすごいですね、羨ましいです、とても幸せそうですね、そのようにおっしゃったことはありません。 하나님이 그런 말씀을 했겠어요? 神様がそんなことを思われますか？ 정말 불쌍하게 보였죠. 誰もがかわいそうに思うでしょう。 사탄의 종이기 때문에 誰もがサタンの奴隷なのでかわいそうに思われたで 아무리 しょう。 성공하고 아무리 권력이 있어도 사탄의 종입니다. い 사람은. くら成功していくら権力があったとしても、結局人はサタンの奴隷なの 오히려 です。 그런 사람들이 더 문제가 많아요. むしろそのような人たちが目に見えない問題をたくさん抱えています。 우리는 약하고 아무것도 없는 것지만 하나님과 하나 된 하나님의 자녀입니다. 私たち自身は弱くて足りないですが、神様と一つになっている神様の子供です。 그것이 성령으로 믿어지고 역사하도록 そのことを信じて聖霊様が働かれますように、 말씀으로 믿고 믿어지도록 御言葉を信じて祈りで味わいますように。 너희는 왕 같은 세상들이요. しかしあなた方は王であるあなた方は選ばれた種族、 어둠에서 불러내 그 귀한 빛에 들어가시니 아름다운 덕을 선포하게 하려 하심이라. 王である祭司、あなた方を闇の中からご自分の光の中に招いてくださった方の素晴らしい御業をあなた方が述べ伝えるためなのです。 오직 성령이 너에게 임하시면 너희가 권능을 받고 예루살렘과 유대와 사마리아 땅까지 이르러 내 증인이 되리라. しかし聖霊があなた方の上に臨まれるとき、あなた方は力を受けます。そしてエルサレムとユダヤとサマリアの全土および地の果てにまで私の証人となります。 모든 족속으로 제자 삼아라. あらゆる国の人々を弟子としなさい。 또 누가복음 24장 46절에서 47절에 またルカの24章46節から47節を見てみ 또 ると、 이르시되 이같이 그리스도가 고난을 받고 제3일에 죽은 자 가운데서 살아날 것과 또 그의 이름으로 죄 사함을 받게 하는 회개가 예루살렘에서 시작하여 모든 족속에게 전파될 것을 기록하였으니 こう言われた。 너희는 이 모든 일의 증인이라. 次のように書いてあります。キリストは苦しみを受け、3日目に死人の中からよみがえり、その名によって罪の許しを得させる悔い改めがエルサレムから始まってあらゆる国の人々に述べ伝えられる。あなた方はこれらのことの証人です。 모든 사람들은 이 사단의 종이고 죄인으로 살고 있습니다. 誰もがサタンの奴隷であり、罪人として生きています。 태어나면서부터 인간의 문제입니다. 生まれながらにして持っている、これが人間の問題で 이 す。 지구상의 문제는 그 문제입니다. この地球上の問題は突き詰めるとすべてこれが問題です。 그 속에서 구원하시기 위해서 그리스도가 오셨어요. その問題の中から救い出すためにキリストが来られました。 십자가에서 달려서 다 이뤘어요. 十字架で全てを完了しました。 누가 그 말만 전해주면 되는 것입니다. あとは誰かがこの事実を伝えればいいのです。 그게 우리가 그 증인입니다. 私たちはこのことの証人です。 누구한테 가서 복음을 전하면 많은 사람들이 듣겠습니까? では誰に言って伝道し、誰に言って伝えればもっと効果的に多くの人が聞くことができるでしょうか。 자기보다 더 위에 있는 사람들에게, それは高い立場にいる人たちです。 더 능력 있는 사람들에게, 私たちよりもっと力のある人たち 권력 で 있는 す。 사람들에게 権力のある人たちです。 그런 사람들에게 복음이 들어가야 합니다. そのような人たちに福音が入らないといけませ 또 ん。 강대국에 복음이 들어가야 ま 합니다. た兄弟国、大国に福音が入らないといけません。 그래서 우리 주님께서는 이렇게 강대국을 선교하라. ですから神様はヨナに言われたように兄弟国を宣教しなさいと言われます。 왜 귀족이나 왕들에게 복음을 전했을 때 그게 확산됐는지. どうしてヨーロッパで王族や貴族に福音を伝えた時に福音が大きく広まったか。 바로 하나님의 방법입니다. それこそが神様の方法だったからです。 그러면 세 번째입니다. 많은 응답이 옵니다. その時私たちに多くの答えが来ます。 요나서 1장 17절. ヨナ書1章17節です。 요나가 강대국을 가야 하기 때문에 하나님께서는 요나를 특별하게 요나를 이게 응답을 주셨습니다. ヨナが兄弟国に行かないといけませんので、神様はヨナに特別な答えをくださいました。 여호와께서 이미 큰 물고기를 예비하사 요나를 삼키게 하셨으므로 요나가 밤낮 3일을 물고기 뱃속에 있으니라. 主は大きな魚を備えてヨナを飲み込ませた。ヨナは3日3晩魚の腹の中にいた。 요나에게 특별하게 하나님께서 요나에게 그런 물속이 뱃속에 들어가게 하는
그런 은혜를 주셨습니다. 神様はヨナに特別にこの魚の中で、魚の腹の中で助かるそういう祝福をくださったのです。 바다의 풍랑 속에 집어넣으면 뭐 던지면 죽지요 다 누구나. 普通嵐の中で海に投げ落とされたら絶対に助かりません。 근데 그 요나를 하나님께서 왜 물고기까지 예비해가지고 살렸냐 이 말이죠. ですがどうしてこのヨナを神様は魚を備えたまで生かしたのかということです。 왜 요나만 그렇게 했냐 どうし 말이죠. てヨナだけにこのような特別なことをされたのでしょう。 그 느느웨 강국 선교를 해야 하기 때문에. ニネベに行って兄弟国の宣教をしなければならないからで 근데 す。 사실적으로 이것은 무슨 이야기가 아니라 실제로 있었던 얘기입니다. このことは 사건입니다. 何かおとぎ話ではなく実際にあったことです。 이 예수님께서는 마태복음 16장 4절에 이렇게 말씀했습니다. イエス様もマタイ16章4節でこのように言われました。 예수님이 정말 그리스도이신가 하나님이신가를 증명하라고 했어요, 사람들이. 人々がイエス様に対してあなたが本当に神なのかキリストなのか証明してみろというのです。 그래서 내가 한 가지밖에 표적을 보일 수 없다. そこであなた方に与えられる印は一つですと言われます。 요나처럼 내가 요나 같은 표적을 보일 수밖에 없다. この時代においてヨナの印の他には印は与えられていませんと言われます。 즉 3일 동안 죽었다가 주님은 살아나셨습니다. これはどういうことかというとヨナのように3日間葬られそして3日目に復活したということです。 여러분이 정말 이 자기보다도 강한 사람이라든가 강대국을 선교해야 한다, 일본을 선교하겠다면은 정말 죽어도 3일 동안 죽어도 다시 살아날 수 있는 그런 응답이 또 있을 수 있습니다. 皆さんが自分より立場の強い人、自分より上の人に伝道しよう、宣教しようと思うときに本当に3日間死んでいてもまた蘇ることができるそんな祝福を神様は与えてくださいます。 그 절대적으로 중요하기 なぜ 때문에. なら絶対的にそれほどまでに重要なことだからです。 자, 그 3일이나 전도를 해야 할 큰 나라에 가서 딱 하루만 했어요. 이 요나가. このニネベという町は大きな町で歩くだけでも宣教しようと思ったら3日間はかかります。ですがヨナは1日で済ませてしまいました。 근데 하나님이 그 사람들 마음을 다 움직여 가지고 하루밖에 안 했는데도 다 왕부터 시작해서 모든 백성들이 다 회개하고 하나님을 믿었습니다. ですが神様が働かれて1日しか伝えていないにもかかわらず王はもちろん身分の高いものから低いものまでみんな悔い改めます。 5절과 6절을 읽겠습니다. 3章5節6節をお読みします。 눈의 사람들이 하나님을 믿고 금식을 선포하고 높은 낮은 자를 막론하고 굵은 베옷을 입은지라 그 일이 느느웨 왕에게 들림에 왕이 보좌에서 일어나 왕복을 벗고 굵은 베옷을 입고 제위에 앉으니라. そこでニネベの人々は神を信じ断食を呼びかけ身分の高いものから低いものまで荒布を着た。このことがニネベの王の耳に入ると彼は王座から立って王服を脱ぎ荒布をまとい灰の中に座った。 이렇게 회개를 할 수 있는 것은 하나님이 역사했기 때문에 그렇습니다. このようにすべての人たちが悔い改めたのは神様が働いたからでした。 우리가 말을 잘하고 뭐 요령이 좋아서 사람이 예수를 믿는 게 아닙니다. 私たちが上手に話すことができてあるいは要領があってうまく伝えるから相手が受け入れて信じるのではありません。 하나님을 그리스도를 믿고 안 믿고는 하나님이 그 사람 속에 역사를 해야 믿어지는 것입니다. 相手がキリストを信じるか信じないかは神様がその人の中に働かないといけません。 하나님이 그 사람들을 다 믿도록 역사한 거예요. 神様はこのすべてのニネベの人たちが信じるように働かれました。 역사에 보면은 기원전 765년과 763년 두 차례 거쳐서 큰 전염병이 느느웨에 번졌습니다. 歴史を見ると紀元前765年また紀元前764年に大大きな伝染病が疫病がこのニネベで流行っていました。 그래서 많은 사람들이 죽었고 많은 어려움이 있었습니다. たくさんの人が亡くなって非常に辛い思いをしています。 그래서 그 당시에도 그렇지만은 이런 전염병이 번지면은 우리가 무슨 하나님의 벌이다 이런 것을 알고 있었어요. そして今でもそうであるようにこの人々というのは伝染病が疫病が流行るとこれは神様からの罰だということを認識したわけです。 그게 하나님의 두려웠던 것이죠. そして神を恐れるようになりまし 그때 た。 와서 하나님 말씀을 하니까 다 듣는 そ 것이죠. の時にヨナがやってきて神様の御言葉を伝えたからみんな信じるようになりました。 그러니까 성공한 사람이라든가 잘된 사람도 보면 의외로 또 문제도 많습니다. ですから成功している人たち上の人々を見ると実は意外と問題があります。 곁으로는 문제 없는 것지만 사실은 문제가 많아요. 上辺だけでは何も問題がないように見えますが実は本当に隠れた問題を抱えています。
그래서 복음을 기다리고 있어요. 実は福音を待っています。 하나님이 복음을 전하면은 하나님이 역사하십니다. そして福音を伝えるとそこに神様が働かれます。 저도 개인적으로 이렇게 경험을 보면은요, 오히려 저 사람 불쌍하다, 저 사람 예수 믿으면 될 텐데 하는 사람한테 복음을 전하면 오히려 안 믿는 사람이 많아요. 私も個人的な伝道の経験によると、この人は本当にかわいそうだ、辛い思いをしているだろう、福音を聞けばいいのにと思って伝道をしても受け入れないことが意外とあります。 근데 아주 나름대로 굉장히 뭐라고 지도 있고 성공도 하고 그런 사람들을 보면은 저런 사람이 예수를 믿을까 하는데 의외로 복음을 전하면 잘 받아들여요. ですが地位もあって成功もしていて、このような方が福音を聞くだろうかと思いながら福音を伝えるとよく聞くことが多いです。 하나님이 하시는구나. だからその時感じるのは、伝道は神様がなさるんだ。 하나님은 이 강한 사람들, 강국을 선교해서 모든 사람들, 그래야 모든 사람들 다 예수를 믿을 수 있으니까. 神様は強い人、兄弟国に救われてほしいと思っています。なぜならそうしてこそすべての人が救われることができるからです。 그게 사실이에요. これが事実です。 그래서 옛날에 그 일본도 메가더 장군이 이 메가더가 일본을 통치할 때 ですから戦後マッカーサーが日本を占領していた時、 천황들 가족들도 전부 다 선교사에 의해서 성경 공부를 했다는 얘기가 있습니다. 天皇の一家に宣教師をつけて聖書の勉強をさせました。 약속했대요. 約束をしたんです。 성경 공부하기로. 聖書の勉強をすることを。 오히려 지혜가 있는 사람일수록 성경 그 하나님 말씀을 잘 들어요. ですから意外と高い地位の人たちほどよく聖書の言葉を聞きます。 그러니까 우리 생각은 하나님 생각은 다른 거죠. ですから私たちの考えと神様の考えは違うわけです。 하나님께서는 바울을 이제 로마에 가도록 했습니다. 神様はパウロをローマに向かわせました。 그 당시 가장 강국이 로마였어요. その当時の一番の兄弟国、その首都がローマです。 바울이 타고 가던 그 배에 큰 풍랑이 일어났습니다. ですがしかし途中パウロの乗っていた船が大きな暴風に出くわしてしまいます。 살 가능성은 전혀 없었다고 生 해요. き残る可能性は全くありませんでした。 근데 주의 천사가 나타나서 바울아 두려워 말라 네가 가이사 앞에 서야 하리라. ですが主の御使いが現れてこう言います。恐れるなパウロ、あなたはカイサルの前に立ちます。 왜냐하면 그 강국 로마를 선교해야 하니까. なぜならこの兄弟国ローマ帝国を福音化しないといけ 그 ないか 나라를 ら。 선교하기 위해서는 그 황제를 복음화해야 하니까. そしてローマ帝国を福音化するためにはローマ皇帝を福音化しないといけないから。 그 사명으로 가니까 널 내가 지켜준다. その使命を掴んでいくあなたを私は必ず守ります。 그 덕에 거기 같이 탔던 274명도 다 살아났습니다. そのおかげでパウロと一緒に乗船した274人もみんな救われました。 그 말타라고는 마르타 지금의 일본 그 발음은 마르타인데 그 섬에 무사히 도착했어요. そこで船は流れ着いてマルタ島に流れ着きました。 지금도 말타 섬이 있어요 지중해. 今も地中海にマルタ島はありますね。 거기에 갔더니 이제 독사에 또 바울이 물린 겁니다. せっかく助かってマルタ島に流れ着いたのにそこで毒蛇に噛まれてしまったんです。 그 パウロ 당시에는 が 뭐 약도 없으니까 다 죽는 줄 알았어요. その時は薬もありませんから毒蛇に噛まれたらもう助からないと 섬 みん 사람들이 な思いました。 저 사람 이제 바다에서는 살아났지만 결국은 여기서 죽는구나. 저 사람 진짜 죄인이구나. 바울에게 이렇게 말했어요. そして島の地元の人たちはあの人はあんな奇跡的に遭難から嵐から助かったのにせっかく助かった先でまた今度は毒蛇に噛まれて死ぬのかあの人はなんて悪いことをした人なんだろうと思いました。 부어오르고 죽는 것을 기다렸는데 부어오르지 않고 죽지도 않는 거예요. あとは傷が腫れ上がって死ぬのを待つしかない状況なんですが何の変化も起きないわけです。 그게 증거가 이제 바울이 이제 그때는 바울을 신이라고 또 얘기했어요. それで何の問題もなく生活しているパウロを見てマルタ島の人々は今度はパウロが神だ、神の使いだと思うようになります。 거기서 가장 권력자에게 복음을 전해서 다 그 섬 사람들이 하나님을 믿었습니다. そしてマルタ島の首長に福音を伝えてそのマルタ島の全員が救われることになります。 그래서 로마에 간 것입니다. その後にローマに行きま 그래서 した。 우리가 정말 이 강국 일본을 복음화해야겠다. 私たちがこの大国である日本を福音化しよう。 지금보다도 자기보다 더 위에 강한 사람들을 복음화해야겠다. また私の現場で自分より強い人たちを伝道し 또 よう。 앞으로 그래서 일본이 복음화됨으로써 중국이나 인도 같은 그런 강국들이 복음화됩니다. そしてこれから先日本がキリスト教国家になれば中国やまたインドなどの大国も福音化され 그래서 ます。 세계 273개국들이 다 복음화할 수가 있는 것이요. そして世界の237カ国すべてを福音化し伝道宣教することができます。 그런 정말 하나님의 목적을 우리가 이 각인 체질 뿌리가 되면은
되는 것입니다. このような神様の目標を私たちが自分に刻印し根を下ろし大切になれば全て変えられます。 그걸 편집이나 또 설계 디자인이라고 합니다. そしてこの神様の目標に向かっていくことを設計する、編集する、デザインすると 내 言われま 인생을 す。 그렇게 방향을 맞추면 私の人生をここにフォーカスすれば、 그렇게 디자인을 하면은 そのようにデザインすれば 그런 기적이 일어나는 것이죠. このような奇跡が起きます。 그런 응답들이 오는 것이죠. そしてこの聖書にあるこの答えと祝福、奇跡が与えられ 우리가 ます。 코로나다 뭐다 하지만 아무 문제 될 것이 없어요. 今コロナ禍だと言われますが、何の心配もありません。 거듭 말하자면 강대국들을 선교 안 하니까 오는 문제들이에요. 繰り返しますが、災いは大国を伝道しない時に来る問題です。 우리가 정말 그 언약 속에 있으면은 모든 것을 하나님이 지켜주시고 응답으로 주실 줄 믿습니다. ですが私たちが兄弟国宣教の使命をつかむとき、神様はすべての問題を答えに変えてくださることを信じます。 영적으로나 육신적으로나 물질적으로 모든 것을 더해 주세요. 霊的にも肉的にも物質的にもすべてを増し加えてくださいます。 우리 렘넌트들이 그런 언약을 가져서 정말 미래에 그런 서밋들이 되도록 하나님께서 축복하실 줄 믿습니다. レムナントたちがこのような契約をつかんで未来のサミットになることを願います。 기도하겠습니다. お祈りします。 하나님 감사합니다. 神様感謝します。 하나님께서 저들에게 한국을 선교하는 일본을 선교하는 그런 하나님의 소원을 계획을 알려주셔서 감사합니다. 神様が私たちに日本を、そして大国を伝道し宣教する使命を与えてくださったことを感謝いたします。 모든 사람들이 구원받기 위해서 すべての人が救われるために、 강한 자들이 한국들이 복음화되도록 하나님이 계획하셨음을 믿습니다. 強い人々が、兄弟国が福音化されることを神様はご計画しておられます。 그 일을 보도록 성령으로 충만함을 주시고 そのことが十分にできるように聖霊充満をください。 우리에게 정말 하나님 편집과 또 설계와 디자인을 할 수 있도록 축복해 주옵소서. 私たちがこの使命に向けてデザインし、設計し、編集できるようにしてください。 그래서 모든 것을 하나님께서 응답으로 건강 모든 것이 또 산업의 모든 것이 하나님께서 은혜로 더해 この 주시옵소서. 使命のために神様が健康においても事業においても全てを祝福して与えてください。 코로나 시대가 더 응답이 되고 더 건강을 회복하는 응답들을 주옵소서. コロナ禍がさらなる答えであり祝福となるように主が働いてください。 예수 그리스도 이름으로 イエ 기도드렸습니다. ス・キリストのお名前でお祈りします。 아멘. アーメン。